हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे जय राधा माधव कुंज बिहारी जय राधा माधव कुंज बिहारी जय गोपी जन वल्लभ गिरिवरधारी जय गोपी जन वल्लभ गिरिवरधारी यशोदनंदन व्रज जन रंजन यशोदनंदन व्रज जन रंजन यमुना तीरावनचारि यमुना तीरावनचारि जय राधा माधव जय कुंज बिहारी हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण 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 हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे అందరికీ హరే కృష్ణ శ్రీ శ్రీ రాధా గోవిందాలయం మ్యాంగ్లూరు కర్ణాటక వారి తరపున 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి అటెండ్ అయిన మీ అందరికీ కూడా ధన్యవాదాలు. అందరికీ ప్రణామాలు. ఈరోజు మనం 9వ అధ్యాయం చూస్తాము. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపः కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజనసహితం కృష్ణ చైతన్యదేవం श्रीराधाकृष्णपादान् सह गणललिता श्रीविशाखान्वितांश्च नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्ता स्वामिति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषशून्यवन्ति पाश्चात्यदेशतारिणे
हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तु ते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम రామ రామ హరే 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 కృష్ణ అందరికీ. నిన్న మనం మాట్లాడుకున్నాం కదా, ఈ ఈ పంచతత్వ మంత్రము ఒకసారి చెప్పి జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద అని ఈ మంత్రం ఒకసారి, ఈ పంచతత్వ మంత్రాన్ని ఒకసారి పలికిన తర్వాత మనం ఈ మహామంత్రాన్ని హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అనే ఈ మహామంత్రాన్ని 108 సార్లు జపిస్తే ఒక రౌండ్, అంటే ఒక మాల జపం అనేది పూర్తవుతుంది. ఎవరైతే ఇంకా స్టార్ట్ చేయలేదో వాళ్ళందరూ కూడా ఒక్క రౌండ్ అన్నా చేయడానికి ప్రయత్నం చేయండి. హరే కృష్ణ, అందరికీ ప్రణామాలు. ఈరోజు మనం నవమాధ్యాయం, ఈ అధ్యాయం పేరు ఏంటంటే పరమ గుహ్య జ్ఞానం. దీన్నే రాజవిద్య, అలాగే రాజగుహ్య యోగం అని కూడా చెప్తారు. మనం భగవద్గీతలో ఇప్పటివరకు 8 అధ్యాయాలు చూసాము. అంటే శ్రీకృష్ణ భగవానుడు నిన్నటి అధ్యాయంలో మనం చూసాము అనన్య భక్తి చేయడము, ఆ శుద్ధ భక్తుడు వెలుగు మరియు చీకటి వాటికి సంబంధించి ఎలా అయితే అంటే చీకట్లో మనం దేహాన్ని త్యాగం చేస్తే, లేకపోతే వెలుగులో దేహాన్ని త్యాగం చేస్తే చేరుకుంటారని, అటువంటివన్నీ కూడా వివరించారు. కానీ ఈ రెండింటిని కూడా అధిగమించే శుద్ధ భక్తుడు ఉన్నాడని, ఆ వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్పుణ్య ఫలం ప్రదిష్టం అని ఆ శ్లోకంలో మనం చివరికి చూసామన్నమాట. ఈ అధ్యాయంలో కృష్ణుడు ఏం చెప్తున్నారంటే అనన్య భక్తుడు ఎలా అవ్వాలి అనేది మనకి ఈ అధ్యాయంలో చూస్తాము. అందుకే ఈ అధ్యాయం పేరు రాజవిద్య, అంటే విద్యలోకెల్లా రాజు కాబట్టి. అలాగే రాజగుహ్యం అంటే సీక్రెట్, పరమ సీక్రెట్ అనేది ఏంటి అనేది కూడా, మోస్ట్ సీక్రెట్ అనేది కూడా ఏంటనేది మనం ఇందులో చూస్తామన్నమాట. నమో భగవతే వాసుదేవాయ. శ్రీభగవానువాచ ఇదం తు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞానసహితం యజ్ఞాత్వా మోక్ష్యసే అశుభాత్. శ్రీ భగవానుడు పలికెను, ఓ అర్జున, నీవు నా పట్ల ఏనాడు అసూయపరుడవు కానందున ఈ అత్యంత రహస్యమైన జ్ఞానాన్ని మరియు అనుభవపూర్వక విజ్ఞానాన్ని నేను నీకు తెలియజేస్తాను. ఇది తెలుసుకున్న నీవు ఈ భౌతిక కష్టాల నుండి విముక్తి పొందుతావు. అంటే అసూయపరుడు కాదు అర్జునుడు. అందుకే మనకి 4వ అధ్యాయంలో చూసాము, భక్తోసిమే సఖాచేతి రహస్యం హేతదుత్తమం అని చెప్పారు. అంటే నువ్వు నా భక్తుడివి, అలాగే నా సఖుడివి కాబట్టి నేను నీకు ఈ ఉన్నతమైన జ్ఞానాన్ని అందిస్తున్నానని 4వ అధ్యాయంలో చెప్పారనమాట. అలాగే ఇక్కడ ఏం చెప్తున్నారు, అసూయపరుడవు కానందున. ఎందుకు మనం భగవంతుణ్ణి అర్థం చేసుకోవాలి అంటే భగవంతుడి పట్ల అసూయ అనేది ఉండకూడదు. ఎందుకు, మనం చూసాం, నేను ఆ, నీటిలో రుచిని ఇట్లా చెప్పారు, కొన్ని విభూతుల్ని వివరించారనమాట. అలాగే ఎల్లప్పుడూ కూడా నన్నే స్మరిస్తూ ఉండమని చెప్పారు. ఇవన్నీ వింటే కొంతమంది ఏమంటారు, ఎందుకు అలా చేయాలి, కృష్ణుడు అంత గొప్పవాడా, ఇట్లా అడుగుతూ ఉంటారనమాట. ఎందుకు అంటే వాళ్ళకి అసూయ, భగవంతుడి పట్ల అసూయ అనేది ఉంటుంది కాబట్టి. అలాగే ఇక్కడ అత్యంత రహస్యమైన అంటే గుహ్యతమం గురించి కూడా చెప్పబోతున్నారు. మామూలుగా మనకి సంస్కృతంలో 3 పదాలు అనేవి ఉంటాయి. ఒకటి గుహ్యాత్, 2 గుహ్యతరం, 3 గుహ్యతమం. కాబట్టి గుహ్యాత్ అంటే ఏంటంటే రహస్యమైనది, అలాగే గుహ్యతరం అంటే అతి రహస్యమైనది, అలాగే గుహ్యతమం అంటే ఏంటంటే పరమరహస్యమైనది, అత్యంత రహస్యమైనది అని ఇక్కడ చెప్తున్నారు. భగవద్గీతలో అంత రహస్యమైనది అంటే అత్యంత రహస్యమైనది ఏముంది అని మనకి భగవంతుడు చెప్పాలనుకుంటున్నారు. ఆ భగవద్గీత అనేది మనకేంటి, మనలో చాలా మంది కూడా ఏంటి, మన ఇంట్లో భగవద్గీత బుక్ ఉంటుంది, స్టార్ట్ చేస్తాము కానీ పూర్తి చేయము, ఎక్కడో చోట ఆగిపోతాం, లేకపోతే కొంత చదివిన తర్వాత, లేకపోతే అసలు బుక్కే తీయము, లేకపోతే పూజ గదిలో పెడుతూ ఉంటాము. కానీ ఎందుకు అంటే భగవద్గీత ఎప్పుడైతే మనం చదవడం మొదలు పెట్టామో మనకి అర్థం కాదు, దానివల్ల ఏం చేస్తాము, మనం పక్కన పెట్టేస్తాము. అందుకే మనకి
ఎవరైతే భగవంతుడు చెప్తున్నట్లుగా భగవంతుడే చెప్పిస్తున్నట్లుగా గురువు మహారాజులు ఎవరైతే చెప్పిస్తున్నట్లుగా మనకి చెప్తారో అప్పుడు మనకి అది అవగాహన అయ్యే అవకాశం అనేది ఉంటుందన్నమాట. అందుకే ఇక్కడ దీనిని అత్యంత రహస్యమైనది అంటున్నారు. కాబట్టి అత్యంత రహస్యమైనది అంటే అది ఎవరైతే వివరించాలో, ఎవరైతే ఆ శ్రద్ధగా వినాలో అలా 2 జరిగినప్పుడే అది అర్థమవుతుంది. కాబట్టి ఇదంతా అనుభవపూర్వకంగా నువ్వు తెలుసుకున్న తర్వాత నువ్వు ఈ భౌతిక కష్టాల నుండి ముక్తి పొందుతావు అని ఇక్కడ చెప్తున్నారు. ఇదే మొదటిదేమో గుహ్యాత్, రెండోదేమో గుహ్యతరము, మూడోదేమో గుహ్యతమము. రహస్యమైనది, అతి రహస్యమైనది, అత్యంత రహస్యమైనది. రహస్యమైనది అంటే గుహ్యాత్ అంటే ఏంటి అంటే దేహము అలాగే ఆత్మల వ్యత్యాసం. అంటే నేను ఈ దేహం కాదు, నేను ఆత్మస్వరూపుడిని అని తెలుసుకోవడం. అలాగే గుహ్యతరం అంటే అతి రహస్యమైనది ఏంటి అంటే నేను ఆత్మను కాబట్టి ఆల్రెడీ పరమాత్మ ఉన్నారు. ఆయనకి నేను సేవ అనేది చేయాలనే జ్ఞానం తెలుసుకోవడం. అలాగే అత్యంత రహస్యమైనది అంటే గుహ్యతమం ఏంటి అంటే ఆయనకి సేవ అనేది చేయడం. శుద్ధ భక్తి ద్వారా ఆయనకి సేవ అనేది చేయడం అన్నమాట. రాజవిద్యా రాజగుహ్యం పవిత్రమిదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. ఈ జ్ఞానం విద్యలలో రాజు, రహస్యాలన్నింటిలో అత్యంత రహస్యమైనది. ఇది పరమ పవిత్రమైన జ్ఞానం. ఇది ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని స్పష్టమైన అవగాహన ద్వారా ఇస్తుంది. కాబట్టి ఇది ధర్మము యొక్క పరిపూర్ణత. ఇది నిత్యమైనది మరియు సంతోషంగా నిర్వహింపదగినది. మనకి చాలా నాలెడ్జ్లు ఉన్నాయి. వాటిల్లో ఈ గీత నాలెడ్జ్ అనేది అత్యంత రహస్యమైనది. అలాగే ఆ రాజు అంటే అన్ని నాలెడ్జ్లకి అంటే అన్ని విద్యలకెల్లా రాజు అని మనకి ఇక్కడ చూస్తున్నాం. ఇక్కడ భగవంతుడు ఏంటి ఈ అత్యంత రహస్యమైన దాన్ని ఎలా మనకి అనుభూతి చేసుకుంటూ, దాన్ని ఎలా అవగాహన చేసుకుంటూ, దాన్ని మనం సంతోషంగా నిర్వహింపదగేదని కూడా చెప్తున్నారు. ఎందుకు? సుసుఖం కర్తుమవ్యం. సుసుఖం అంటే చాలా ఈజీగా మనం నిర్వర్తించవచ్చు అని చెప్తున్నారు. అలాగే కర్తుమవ్యం దాన్ని సంతోషంగా నిర్వహించవచ్చు అనేది కూడా చెప్తున్నారు. అందుకే మనకి ఇందాక శ్లోకంలో గాని, ఈ శ్లోకంలో గాని మనం చూస్తే భగవంతుని పట్ల అనసూయ అంటే అసూయ లేని వాళ్ళు దీనిని తెలుసుకోగలుగుతారు. ఎట్లా ఎవరున్నారు? మనకి గోపికలున్నారు. లేకపోతే ఇంకా హనుమంతుడు. ఇట్లా భగవంతుడి పట్ల వాళ్ళకి అసూయ అనేది లేదు. కానీ ఇంకా అసూయ పరులు ఎవరున్నారు? దుర్యోధనుడు, రావణాసురుడు. ఇట్లా మనం ప్రతి అధ్యాయంలో కూడా కొన్ని కొన్ని ఎగ్జాంపుల్స్ అనేవి చూస్తూ ఉన్నాం. ఎందుకు అంటే భగవంతుడిలో ఆ సామర్థ్యం ఉంది, ఆ గొప్పతనం ఉంది కాబట్టి ఆయన ఏమైనా చేయగలరు. ఇప్పుడు మనం అనుకుంటూ ఉంటాం నేను కూడా కృష్ణుడు చేసిన కొన్ని పనులు చేయగలను అని. మరి కృష్ణుడు 7 రోజులు ఆ గోవర్ధనగిరి పర్వతాన్ని ఆయన యొక్క చిటికిన వేలు మీద అంటే 7 పగళ్ళు 7 రాత్రులు ఎత్తి పట్టుకున్నారు. మరి ఎవరైతే అట్లా క్వెషన్ చేస్తున్నారో వాళ్ళని మనం అడిగాము అంటే అది వాళ్ళు ఒక పర్వతాన్ని పక్కన పెడితే ఒక గ్లాసులో నీళ్ళనైనా వాళ్ళు ఒక చేతిలో అరచేతిలో ఒక రోజంతా పట్టుకోలేరు. అది చాలా కష్టంగా భావిస్తారనమాట. కాబట్టి అంత రహస్యమైన దాన్ని ఎందుకు భగవంతుడి గురించి తెలుసుకోవడం అనేది అది యొక్క అవగాహన గాని, లేకపోతే అసూయ లేకపోవడం గాని, వీటి ద్వారానే అనుభూతి అవుతుంది. లేకపోతే అది అంత ఈజీగా అనుభూతి అవ్వదు. అందుకే దీనిని నాశనం లేనిది అని కూడా చెప్తూ ఉంటారు. ఇదే నిజమైన విద్య. కానీ మనం ఏంటంటే, మనం భౌతిక విద్యని నేర్చుకుంటూ, నేనే గొప్ప విద్యావంతుడిని, నాకు ఈ డిగ్రీ ఉంది, లేకపోతే నాకు ఆ పట్టా ఉంది అని మనం అనుకుంటూ ఉంటాం. అది నిజమైన ఆహ్, ఆధ్యాత్మిక విద్య అనేది కాదు. ఈ రాజవిద్య అంటే అన్ని విద్యలకెల్లా రారాజు. రాజగుహ్యం అత్యంత రహస్యమైనది, పవిత్రం. ఇది చాలా పవిత్రమైనది. ఎందుకంటే భగవంతుడే స్వయంగా చెప్పారు. ఉత్తమం, అన్నిట్లోకెల్లా సర్వోన్నతమైనది. ధర్మ్యం, ఇది నిజమైన ధర్మం. సనాతన ధర్మం యొక్క మార్గం ఇదే. అవ్యయం, అవ్యయం అంటే వ్యయం కానిది. అంటే ఎప్పుడు కూడా మనం ఎంత తీసుకుంటున్నా కూడా అది ఇంకా శాశ్వతంగానే ఉంటుంది. తరిగిపోదన్నమాట. ప్రత్యక్షావగమం, ప్రత్యక్షంగా మనం గమనించవచ్చు. దాన్ని నేరుగా అనుభవించవచ్చు. సుసుఖం చాలా సులువైనది. అలాగే అనుభవానికి మనం ఆచరించడానికి చాలా ఈజీగా ఉంటుంది. మరి ఈ జ్ఞానాన్ని అర్థం చేసుకోవడానికి ఉండవలసిన 2 అర్హతలు ఏమిటి? ఒకటి అనసూయ అంటే అసూయ లేకుండా ఉండడం. 2 శ్రద్ధ అంటే మనం విశ్వాసం కలిగి ఉండాలి. భగవంతుని పట్ల విశ్వాసం అనేది కలిగి ఉండాలి. అశ్రద్ధధానా పురుష ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే
మృత్యు సంసార వర్త్మని. ఓ శత్రువులను జయించేవాడా అర్జున, ఈ ధర్మము భక్తియుత సేవ అందు విశ్వాసం లేని జనులు నన్ను పొందజాలరు. అంటే ఈ ధర్మం పట్ల ఎవరికైతే విశ్వాసం లేదో వాళ్ళు భగవంతుని పొందలేరు. అందువలన వారు పదే పదే జనన మరణ చక్రంలో ఈ లోకానికి తిరిగి వస్తుంటారు. మనం ఈ పదం చాలా చోట్ల భగవంతుడు చెప్తూనే ఉన్నారు. నువ్వు మళ్ళీ మళ్ళీ ఇక్కడెక్కడ తిరుగుతూ ఉంటావు జనన మరణ చక్రంలో అని చెప్తూ ఉన్నారు. ఎందుకు? ఎవరైతే భగవంతుని ఆశ్రయించట్లేదో వాళ్ళు ఇదంతా తెలుసుకోలేరు. కాబట్టి వాళ్ళు ఇక్కడెక్కడ తిరుగుతూ ఉంటారు అని కూడా చెప్తున్నారు. అంటే ఎవరికైతే పూర్తి నమ్మకం భగవంతుడి మీద ఉందో వాళ్ళు ఏంటంటే భక్త చేద్దాంలే, చూద్దాంలే, ఇంకా టైం ఉంది కదా అని ఇట్లా అనుకోరనమాట. వాళ్ళు ఎప్పుడు కూడా భగవంతునికి ఆ ఆ యొక్క భక్తిలోనే లీనమై ఉంటారు. లేకపోతే ఏమవుతుంది? ఈ యొక్క జనన మరణ చక్రంలోనే తిరగాల్సి వస్తుంది. కాబట్టి మనకి భగవంతుని మీద పూర్తి నమ్మకం అనేది ఉండాలి. అది లేకపోతే ఏంటంటే మనం జీవితంలో ఎప్పుడు కూడా టెన్షన్స్ పెరుగుతూ ఉంటాం. టెన్షన్స్ పెరుగుతూ ఉంటాయి మనకు కూడా. మనం కూడా టెన్షన్‌లోనే ఎప్పుడు ఏదో ఒక ఆహ్, బాధలు అనేవి పడుతూనే ఉంటూ ఉంటాం. అందుకే చిన్న పిల్లలను చూస్తే వాళ్ళు చాలా హ్యాపీగా ఉంటారు. అందుకే మనకు భాగవతం కూడా చెప్తుందనమాట. రెండవ క్యాంటోలో ఒక చోట, రెండవ క్యాంటోలో, మూడో క్యాంటోలో వస్తుంది. మనము ఎప్పుడైతే ఆ తల్లి గర్భంలో ఉంటామో అప్పుడేంటంటే బయటికి తొందరగా నన్ను పంపించు స్వామి. నేను బయటికి వచ్చాక నీ భక్తి చేస్తాను. నేను ఈ చీకట్లో, ఈ అంధకారంలో ఇక్కడ ఉండలేకపోతున్నాను. ఇదంతా ఎందుకు? తల్లి తినే పులుపు అవ్వచ్చు, చేదు ఇదంతా కూడా ఆ యొక్క పిండం కూడా అనుభవిస్తూ ఉండాల్సొస్తుంది. కాబట్టి ఇదంతా నేనిక్కడ తీసుకోలేకపోతున్నాను. నన్ను త్వరగా బయటికి పంపించు అన్నట్లుగా వేడుకుంటారనమాట. కానీ ఎప్పుడైతే బయటికి వచ్చిన తర్వాత ఒక్కసారిగా ఆహ్, చీకట్లో నుంచి బయటకొస్తారో అదంతా మర్చిపోయి, ఇంకా ఇక్కడి నుంచి మనకి సత్వ రజస్తమో గుణాలు అంటే చిన్న పిల్లలుగా ఉన్నప్పుడు సత్వగుణంలోనే ఉంటారు. కానీ పెరిగే కొద్దీ కోరికలని, లేకపోతే కష్టాలు, లేకపోతే ఇంకా ప్రెషర్స్ ఇవన్నీ మొదలైన తర్వాత ఏంటంటే, ఈ యొక్క వాగ్దానాన్ని మర్చిపోయి ఇక్కడిక్కడే అంటే మళ్ళీ ఆ భౌతిక సుఖాల పట్లే వ్యామోహం పెంచుకుంటూ ఉంటారనమాట. మయా తతమిదం సర్వం జగదవ్యక్తమూర్తినా మత్స్థాని సర్వభూతాని నచాహం తేష్వస్థితః. ఈ సమస్త విశ్వము నా అవ్యక్త స్వరూపంచే వ్యాపింపబడి ఉన్నది. సమస్త ప్రాణులు నాయందే స్థితమై ఉన్నాయి, కానీ నేను వాటి యందు స్థితుడను కాను. నిన్న మనం చూసాము, ఆ బ్రహ్మ భువనాల్లోకాహ పునరావర్తినోర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మన విద్యతే అని చెప్పారు. ఇక్కడ చూస్తే మనం బ్రహ్మలోకము, తపర్లోకము, జనలోకము, మహర్లోకము, స్వర్గలోకము, భువర్లోకము, ఇది భూలోకం అనమాట. సారీ, భువర్లోకం, దాని తర్వాత భూలోకం. దాని కింద ఏమున్నాయి? అతల, వితల, సుతల, తలాతల, మహాతల, రసాతల, పాతాళ లోకాలు. ఇక్కడెక్కడే మనం తిరుగుతూ ఉంటాం. కానీ ఇక్కడ భగవంతుడు ఏం చెప్తున్నారు? ఈ సమస్త విశ్వము కూడా నా అవ్యక్త రూపంచే వ్యాపింపబడి ఉంది. ఆయన యొక్క మనకి తెలియదు, మనం తెలుసుకోలేకపోతున్నాం. దానిని ఏమంటారంటే అచింత్య భేదం అని చెప్తున్నారు. అంటే అవ్యక్త రూపంలో ఉన్నాను కాబట్టి, అంటే నేను కనిపించట్లేదు కాబట్టి ఈ భౌతికమైన ఇంద్రియాలకి, అంటే మన భౌతికమైన ఇంద్రియాలు మనకు ఉన్నవన్నీ కూడా ఆయన వినిపించరు, లేకపోతే మన యొక్క కళ్ళకి కనిపించకుండా ఉన్నారు. కాబట్టి మనం ఆయన లేరు అనుకుంటాం. కానీ మొత్తం ఆయన నుంచే వచ్చింది, మొత్తాన్ని పోషిస్తున్నది కూడా ఆయనే. కానీ మళ్ళీ ఇక్కడ ఏం చెప్తున్నారు? ఆ సమస్త ప్రాణులు నాయందే స్థితమై ఉన్నా కూడా నేను వాటి యందు లేను. అంటే ఇదంతా సృష్టించారు, కానీ ఆయన మళ్ళీ అందులో లేరనమాట. ఎందుకంటే అతడు పూర్తిగా స్వతంత్రుడు. మనమేమో స్వల్ప స్వతంత్రులం, ఆయన పూర్తిగా స్వతంత్రుడు. అందుకే ఆయన అన్నిటికీ కూడా అతీతుడై ఉన్నాడు. ఎలా మనం ఒక ఎగ్జాంపుల్ చూడాలి అంటే, ఒక రాజు ఉంటాడు, ప్రభుత్వానికి అధిపతిగా ఉన్నాడు. ఆయన ఏంటంటే అక్కడ చాలా మంత్రిత్వ శాఖలు కూడా ఉంటాయి. కానీ అన్నిటిలో కూడా రాజు ఉన్నట్లుగానే ఇప్పుడు మనకి సంక్షేమ పథకాలు ఉంటాయి. మన ఇంటికి కొన్ని ఇప్పుడు గవర్నమెంట్ నుంచి ఏదన్నా వచ్చిందనుకోండి, ప్రత్యేకంగా ఒక సీఎంఓ లేకపోతే పిఎంఓ మన ఇంటికి తీసుకొచ్చి ఇవ్వరనమాట. ఎవరైతే అవి మనకి ఇంటికి తీసుకొచ్చి ఇచ్చారో ఆయన పైన, లేకపోతే మనకి మన ఇంటికి అవి రావడానికి కూడా కారణము ఆ సంక్షేమ పథకాలను ఎవరైతే అమలు చేస్తున్నారో, అంటే సీఎం అవ్వచ్చు, పిఎం అవ్వచ్చు, ఇట్లా ఎవరైనా సరే ఆ రాజు, ఒక ప్రభుత్వానికి రాజుగా ఉన్న వాళ్ళు ఎవరో వాళ్ళే. అంటే ఆ సంక్షేమ పథకాలు అన్నింటిలో కూడా అతను ఉన్నట్లే అనమాట. అట్లాగే ఇక్కడ కూడా భగవంతుడు ఈ సమస్త విశ్వంలో ఉన్నట్లే, అలాగే ఆయన ప్ర ఆ,
అదే మనకి కనిపిస్తూ అంటే అవ్యక్త రూపంలో ఉంటారు. అట్లా మనం అర్థం చేసుకోవాలి. ఇట్లా ఈ పిక్చర్ చూస్తే మనకి ఈ గర్భోదక శాయి విష్ణువు నుంచి ఆ గర్భం నుంచి బ్రహ్మ రావడము, దాంట్లో ఇట్లా ఈ 14 లోకాలనేవి ఉంటాయి. నచమత్స్థాని భూతాని పశ్య మే యోగమైశ్వరం భూతభృన్న చ భూతస్థో మమాత్మా భూత భావన. అయినా కూడా సృష్టించబడిన సర్వ ప్రాణులు నాలో స్థిరంగా ఉండవు. నా దివ్యశక్తి యొక్క అద్భుతమును తిలకించుము. నేనే సమస్త ప్రాణుల సృష్టికర్తను, నిర్వాహకుడను. అయినా నేను వాటిచే కానీ లేదా భౌతిక ప్రకృతిచే కానీ ప్రభావితం కాను. ఇది కూడా మనం చూస్తూనే ఉన్నాం. అలాగే సర్వత్రా వీచే ప్రబలమైన గాలి కూడా ఎల్లప్పుడూ ఆకాశంలోనే స్థితమై ఉన్నట్లు సర్వ ప్రాణులు కూడా ఎల్లప్పుడూ నాయందే స్థితమై ఉండును. అంటే ఆ గాలి ఎంత బలంగా వీచినా కూడా మన యొక్క ఈ ఆకాశం దాటి బయటికి పోలేనట్లుగా మనం కూడా ఏంటి ఆ భగవంతుని దాటి బయటికి పోలేము. సర్వభూతాని కౌంతేయ ప్రకృతిం యాంతి మామికాం కల్పక్షయే పునస్తాని కల్పాదౌ విసృజామ్యహం. ఓ కుంతి కుమార, కల్పాంతమున అన్ని జీవులు నా ప్రకృతిలోకి ప్రవేశిస్తాయి మరియు మరొక కల్పం ప్రారంభంలో నా శక్తి ద్వారా నేను వాటిని మళ్ళీ సృష్టిస్తాను. నిన్న కల్పము అంటే ఏంటో చూసాం. ఎవరైనా మీకు గుర్తుంటే మీరు చాట్ బాక్స్లో పెట్టండి. కల్పము అంటే ఏమిటి? ఆ కల్పాంతమున అన్ని జీవులు కూడా మళ్ళీ ఈ ప్రకృతిలోకి ప్రవేశిస్తాయి మరియు ఆ కల్పం ప్రారంభంలో మళ్ళీ అవన్నీ కూడా సృష్టించబడి మళ్ళీ ఈ భూమి మీదకి అంటే ఈ బ్రహ్మాండాల్లోకి వస్తూ ఉంటాయి. ఈ లోకాలన్నీ కూడా భగవంతుని యొక్క స్వేదరంధ్రాలు. అనేకమైన విశ్వాలు, అనేకమైన బ్రహ్మాండాలు ఉద్భవిస్తాయి, లయిస్తాయి, ఆయన చేత పోషించబడతాయి, మళ్ళీ ఉద్భవిస్తాయి, లయించబడుతూ ఉంటాయి. క్వశ్చన్ అర్థమైంది కదా? కల్పము అంటే ఏమిటి? ఎవరికి గుర్తుందో మీరు చాట్ బాక్స్లో టైప్ చేయవచ్చు. అలాగే ఈ సకల జీవులకి కూడా ఆది మరియు అంతము కూడా భగవంతుడే. మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగత్ విపరివర్తతే. ఓ కుంతి కుమారుడా, నా శక్తులలో ఒకటైన ఈ ప్రకృతి నా ఆజ్ఞ మేరకు పనిచేస్తూ అన్ని చర అచర జీవులను ఉత్పత్తి చేస్తుంది. అంటే ఈ భౌతిక ప్రకృతి ఆల్రెడీ మనం 7వ అధ్యాయంలో చూసాం, పరాప్రకృతి అపరాప్రకృతి అని. కాబట్టి ఈ ఈ భౌతిక ప్రకృతి ఏంటి? భగవంతునికి ఉన్న శక్తుల్లో ఒక శక్తి. అదే మనం చూసాం, మహామాయ అన్నమాట. కాబట్టి ఆ మహామాయ కూడా ఏంటి? నా ఆజ్ఞ మేరకు పనిచేస్తూ అన్ని చరాచర అంటే కదిలేవి అలాగే కదలనివి కూడా ఈ జీవులని ఉత్పత్తి చేస్తూ ఉంటుంది. అలాగే దాని పాలనలోనే ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది మరియు నాశనం కూడా అవుతూ ఉంటుంది. కాబట్టి ఈ భౌతిక ప్రకృతి కూడా నా ఆధీనంలోనే ఉంది. ఈ భౌతిక ప్రకృతిలో దాని పాలనలోనే అంతా కూడా వస్తూ ఉంటుంది, మళ్ళీ లయించబడుతూ ఉంటుంది. తర్వాత ఏం చెప్తున్నారు? మూర్ఖులు నన్ను పరిహసిస్తారు అంటే భగవంతుణ్ణి పరిహసిస్తారు. అంటే ఆయన్ని ఎగతాళి చేస్తూ ఉండడం, లేకపోతే అపహాస్యం చేస్తూ ఉండడం, ఇట్లా చేస్తూ ఉంటారు. అటువంటి వారిని మూర్ఖులు ఎందుకని చెప్తున్నారు? అవజానంతి మా మూఢ మానుషీం తనుమాశ్రితం పరం భావమజానంతో మమ భూత మహేశ్వరం. నేను మనుష్య రూపంలో అవతరించినప్పుడు మూఢులు నన్ను గుర్తించలేకున్నారు. సకల భూతములకు మహేశ్వరుడను నా వ్యక్తిత్వం యొక్క దివ్యత్వము వారికి తెలియదు. అంటే ఇక్కడ మూర్ఖులు అంటే ఎవరు? ఎవరికైతే తెలివితేటలు లేవో అంటే వాళ్ళు అనుకుంటారు నేను చాలా తెలివిగలవాడిని అని. కానీ భగవంతుడు లేడు, లేకపోతే ఆయన భగవంతుడు కృష్ణుడు భగవంతుడు ఎలా అవుతాడు అని శిశుపాలుడు ఇటువంటి వాళ్ళు అంటూ ఉంటారు కదా, అటువంటి వాళ్ళ గురించి. అంటే ఎవరైతే ఆ అజ్ఞానంలో ఉండిపోయారో అటువంటి వాళ్ళ గురించి. పౌండరీక వాసుదేవుడు అని ఒక అతను ఉంటాడు అనమాట. ఆయన కూడా సేమ్ కృష్ణుడు లాగానే వేషధారణ అదంతా చేసుకుని నేనే కృష్ణుడిని, నేనే భగవంతుణ్ణి, ఆ కృష్ణుడు దొంగ, నా దగ్గర ఉండాల్సిన ఆ యొక్క సుదర్శన చక్రాన్ని కూడా దొంగిలించాడు నా దగ్గర నుంచి. ఓ కృష్ణ, అది నాది, నాకు ఇచ్చేసే అని చెప్తాడు అనమాట. సరే అని తీసుకో అని ఆ సుదర్శన చక్రాన్ని వదిలేయగానే అది ఆ పౌండరీకుడి యొక్క ఆ, కంఠాన్ని కోసేస్తుంది అనమాట. కాబట్టి వాళ్ళకి తెలియదు, తెలుసుకోలేరు భగవంతుడి గురించి. వాళ్ళు ఏమనుకుంటారు? నేనే గొప్పవాడిని, భగవంతుడు లేడు, అట్లా అనుకుంటూ ఉంటారనమాట. ఎందుకు? వాళ్ళ యొక్క జ్ఞానం అనేది మాయ చేత అపహరించబడింది. అటువంటి వాళ్ళు ఆ, భగవంతుని చూసి ఈయన కూడా మనలాగే ఉన్నాడు, సామాన్య మానవుడు అని అనుకుంటూ ఉంటారు. అలాగే మనం చూస్తాం శిశుపాలుడు.
ఆ రాజసూయ యజ్ఞం ఎప్పుడైతే జరుపుతూ ఉంటారో అక్కడ భీష్ముడు చెప్తారు, ఇక్కడ పరమాత్మ ఉన్నారు కృష్ణుడు, ఆయనకే అగ్రతాంబూలం అందుకునే హక్కు ఉంది, ఆయనకే ఇవ్వండి అని చెప్తారు. అప్పుడు ఈ శిశుపాలుడు అడ్డు తగులుతాడనమాట. ఆ ఎందుకు అతను కూడా ఈ ఆసురీ ప్రవృత్తి, మోహం కలిగి ఉన్నాడు, అజ్ఞానంలో ఉన్నాడనమాట. అతనేమంటాడు, ఈ కృష్ణుడు అని చాలా అవమానకరంగా మాట్లాడుతూ ఉంటాడు. అయితే ఆల్రెడీ కృష్ణుడు వాళ్ళ తల్లిగారికి ఒక అభయం ఇచ్చాడు, నేను 100 తప్పులు చేసే వరకు నీ పుత్రుని ఏమీ చేయను అని. కాబట్టి ఆయన ఆ 100 తప్పులను కూడా పూర్తి చేసి భగవంతుని యొక్క ఆ సుదర్శన చక్రానికే బలవుతాడనమాట. ఎందుకు తెలుసుకోలేకపోతున్నారు భగవంతుణ్ణి. నేను ఒకటే, ఆయన ఒకటే, అతను మనిషే, నేను మనిషే అని అనుకుంటూ ఉంటారు. అలాగే దుర్యోధనుడు ఎప్పుడైతే ఆ శాంతి రాయబారానికి భగవంతుడు వస్తారో, పాండవులకి ఒక 5 ఊర్లన్నా ఇవ్వండి అంటే, ముందేమో వాళ్ళకి రావాల్సిన రాజ్యాన్ని వాళ్ళకి ఇవ్వండి, కనీసం లేకపోతే 5గురికి 5 ఊర్లు ఇస్తే వాళ్ళు పాలించుకుంటారు, ఎందుకంటే వాళ్ళు క్షత్రియులు, వాళ్ళు వేరే చేయలేరు కాబట్టి ఇది చేస్తారు అన్నట్లుగా. కానీ దుర్యోధనుడు అహంకారంతో అసలు నువ్వెవరు చెప్పడానికి అని ఆయన్ని సంఖ్యలతో బంధించడానికి ప్రయత్నం చేస్తారు. కాబట్టి ఆయన కూడా ఒక మానవుల్లాగానే అనుకున్నారు భగవంతుణ్ణి. ఇలా అన్నమాట. మనం ఇంకా ఎగ్జాంపుల్స్ చూడొచ్చు. ఎప్పుడైతే ఒక జైల్లోకి వేరే ఎవరో ఒకళ్ళు అంటే రాష్ట్రపతో లేకపోతే ఒక జైలరో వీళ్ళ వచ్చినప్పుడు, జైలర్ అని కాదు, రాష్ట్రపతి వీళ్ళు ఎవరైనా ఖైదీలను చూద్దామని వచ్చినప్పుడు అక్కడ ఉన్న వాళ్ళు ఏమనుకుంటారు, వీళ్ళు కూడా ఏదో తప్పు చేసి ఇక్కడికి వచ్చారేమో, అంటే సామాన్యులే వీళ్ళు కూడా మనలాగే ఏదో తప్పు చేసి ఇక్కడికి వచ్చారేమో అని అనుకుంటే అది మూర్ఖత్వం అనమాట. అట్లా కొంతమంది అనుకుంటూ ఉంటారు. అట్లా అది మూర్ఖత్వము, అటువంటి వాళ్ళు మూర్ఖులు. మోఘాశా మోఘ కర్మాణో మోఘ జ్ఞాన విచేతస రాక్షసీమాసురీం చైవ ప్రకృతిం మోహినీం శ్రితాః. అలా కలత చెందిన వారు రాక్షస మరియు నాస్తిక దృక్పథాలచే ఆకర్షితులవుతారు. వాళ్ళకేంటి, రాక్షస తత్వం ఉంటుంది. అలాగే నాస్తికం అంటే భగవంతుడే లేడు అని, అంటే అస్థి, అస్థి అంటే అస్థి అంటే ఉన్నట్లు, ఆ నా అంటే కలిపితే లేనట్లు అనమాట. అట్లా ఎవరు భగవంతుడు అనేవాడు లేరు అనే అటువంటి వాటికి ఆకర్షితులవుతారు అటువంటి మూర్ఖులు. ఆ భ్రమలో ఉన్న స్థితిలో విముక్తి కోసం వారి ఆశలు, వారి కామ్యకర్మలు మరియు వారి జ్ఞాన సంస్కృతి అన్నీ వ్యర్థమవుతాయి. అంటే వాళ్ళకున్న మరి కొంచెం జ్ఞానం కూడా పాడైపోతుంది. ఉదాహరణకు చూస్తే మనం రావణాసురుడు, ఆయన మొదటగా బ్రాహ్మణుడు, అంటే ఒక బ్రహ్మజ్ఞానాన్ని పొందినవాడు. కానీ ఏం లాభం, ఆయన ఆయన యొక్క ఆ జ్ఞానాన్ని కూడా కోల్పోయాడు. ఎందుకు, అహంకారంతో, మూర్ఖత్వంతో. కానీ మహాత్ములు ఎలా ఉంటారు, మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితాః భజంత్యనన్య మనసో జ్ఞాత్వా భూతాదిమవ్యయం. ఓ పృథాకుమార, భ్రమపడని వారు మహాత్ములు దైవిక ప్రకృతి యొక్క రక్షణలో ఉంటారు. వారు నన్ను సమస్త సృష్టికి ఆదిమూలమైన దేవదేవునిగా తెలుసుకున్న కారణమున వారు పూర్తిగా భక్తి సేవలో నిమగ్నమై ఉంటారు. ఇప్పటివరకు మనం ఆ రాక్షస ప్రవృత్తి, మూర్ఖుల గురించి చూసాం. ఇక్కడ మహాత్ములు అంటే భ్రమపడని వారు ఏంటి, భగవంతుని యొక్క భక్తులు ఎలా ఉంటారు, పూర్తిగా భక్తియుత సేవలో నిమగ్నమై ఉంటారు, దైవీ ప్రకృతిలో ఉంటారు. వాళ్ళకి ఈ అసుర ప్రకృతి అనే దాని గురించి పట్టించుకోరు. వాళ్ళు ఏంటంటే దైవీ యొక్క ఆ, రక్షణలో ఉంటారన్నమాట. ఈ భౌతిక ప్రకృతితో వాళ్ళు నియంత్రించబడరు. ఎందుకు, ఎప్పుడు కూడా భగవంతు యొక్క నామాన్ని పలుకుతూ ఉంటారు. అలాగే ఎవరేమై ఎవరేదన్నా ఆ, అన్నా పట్టించుకోరు, లేకపోతే వాళ్ళకి ఏదైనా కావాలన్నా కూడా అది ఆ, వచ్చినా రాకపోయినా ఈ ద్వంద్వాలకు అతీతంగా వాళ్ళు ఎప్పుడు కూడా భగవంతుని యొక్క ఆ, శరణాగతి పొంది ఉంటారన్నమాట. అటువంటి వాళ్ళ గురించి ఇక్కడ చెప్తున్నారు. మనకి ఎగ్జాంపుల్గా ఒక ఆయన ఉన్నారనమాట. ఆయన ఏంటంటే మాధవేంద్రపురి ఆయన పేరు. ఆయన ఏం చేస్తూ ఉంటారంటే బృందావనంలో ఉంటూ ఆ, జపం చేసుకుంటూ ఉంటారు, భగవంతుని కీర్తిస్తూ ఉంటారు, భగవంతుని యొక్క లీలల్ని వాటిని కూడా పాటలుగా చక్కగా పాడుతూ అక్కడే బృందావనంలో ఉంటూ ఉంటారు. అలాగే ఆయనకి ఫుడ్ కోసం ఎవరన్నా ఏదన్నా తీసుకొచ్చి ఇస్తే తింటారు, లేకపోతే ఆ రోజు ఆయన ఆ ఆహారం గురించి కూడా పట్టించుకోరు అనమాట. ఇదంతా ఆ, జరుగుతూ ఉంటే ఒకరోజు ఒక పిల్లవాడు అతని దగ్గరకు వస్తారు. వచ్చి, ఓ మాధవేంద్రపురి, ఆ, నాకు చాలా గోవులు ఉన్నాయి, కాబట్టి నీకు పాలు తీసుకొచ్చాను, ఈరోజు నువ్వు ఆహారం ఏమీ తీసుకున్నట్లేవు కదా, తాగు అని ఇస్తారు.
అయితే ఆయన చెప్తారు, నేను ఇప్పుడు కొంచెం భగవంతుని యొక్క నామాన్ని జపిస్తూ ఉన్నాను. ఈ జపం అనేది అయిన తర్వాత నేను తీసుకుంటాను. అక్కడ పెట్టి వెళ్ళండి. నాకు ఆకలేస్తుందని మీకెలా తెలుసు అంటే, నేను చూస్తూ ఉన్నాను మీరు ఉదయం నుంచి ఏమీ తీసుకోలేదు. కాబట్టి నా దగ్గర గోవులు ఉన్నాయి. వాటి నుంచి పాలు పిండి మీకు తీసుకొచ్చి ఇచ్చాను అని చెప్తారు. సరే ఈ పాత్ర మళ్ళీ నేను మీకు ఎలా ఇవ్వాలి అంటే, నేను వచ్చి తీసుకుంటానని చెప్పి ఆ పిల్లవాడు వెళ్ళిపోతారు. ఇంకా ఈయన ఆ జపం అదంతా పూర్తి చేసుకుని కాసేపటి తర్వాత ఆ పాలనేవి తాగి ఆ పాత్రను పక్కన పెట్టి జస్ట్ అలా కొంచెం విశ్రాంతి కోసం పడుకుంటారనమాట. కలలో భగవంతుడే వస్తారు. వచ్చి చెప్తారు, ఏమయ్య మాధవేంద్రపురి, నన్ను గుర్తుపట్టలేకపోయావా అని అడుగుతారనమాట. సాక్షాత్గా భగవంతుడే ఆయన దగ్గరికి వచ్చారు. వచ్చి ఆ యొక్క ఆయన ఆకలికి ఆ పాలు అనేవి ఇవ్వడం జరిగింది. తర్వాత ఆయన చెప్తారు ఆ కళలోనే, ఒక ప్లేస్ ఉంది. ఆ ప్లేస్ దగ్గరికి నువ్వు వెళ్ళావు అంటే అక్కడ నాదొక విగ్రహం ఉంది. దానికి పూజలు పునస్కారాలు, అంటే మట్టిలోకి లోపలికి వెళ్ళిపోయి ఉంది. దాన్ని నువ్వు తీసి పూజలు పునస్కారాలు అనేవి చేయించు అని ఆయనకి ఆజ్ఞాపిస్తారనమాట. అప్పుడు ఆ మాధవేంద్రపురి అలాగే వెళ్ళి ఆయన చెప్పిన ప్లేస్ కంటే ఆ కళలో నుంచి బయటకు వచ్చి ఇంకా అక్కడ ఆయన చెప్పిన ప్లేస్కి వెళ్ళి ఆ గ్రామస్తుల చేత దాన్ని తవ్వించి దానిని అక్కడ ప్రతిష్ఠింపజేసి దానికి పూజలు పునస్కారాలు ఇట్లా ఇవన్నీ కూడా చేస్తూ ఉంటారంట. అంటే అట్లా గొప్ప భక్తులకి ఏంటి అంటే భగవంతుడు వాళ్ళని ఏదో ఒక విధంగా ఆ, ఉమ్, కటాక్షిస్తూ ఉంటారన్నమాట. ఆ మహాత్ములు అనే వాళ్ళని ఆ ఆ మహాత్ములు అనే వాళ్ళ యొక్క కర్మలు ఎలా ఉంటాయి అనేది ఇక్కడ చెప్తున్నారు. సతతం కీర్తయంతో మాం యతంతశ్చ దృఢవ్రతాః నమస్యంతశ్చ మాం భక్త్యా నిత్యయుక్త ఉపాసతే. ఈ మహాత్ములు ఎల్లప్పుడూ నా దివ్య లీలలను గానం చేస్తూ దృఢ సంకల్పముతో పరిశ్రమిస్తూ వినయంతో నా ముందు ప్రణమిల్లుతూ నిరంతరం వారు నన్ను భక్తితో ఆరాధిస్తుంటారు. ఇక్కడ మనకి 4 రకాల గుణాల గురించి వాళ్ళు చెప్పారు. అంటే వాళ్ళు ఎప్పుడూ కూడా భగవంతుని యొక్క నామాన్ని జపిస్తూ ఉంటారు, కీర్తన చేస్తూ ఉంటారు, ఆయన యొక్క గుణగానం చేస్తూ ఉంటారు. అలా చెప్తున్నారనమాట. అలాగే విశ్వాసం కలిగి ఉంటారు భగవంతుని పట్ల. అయ్యో! నేను మరి ఇదంతా చేస్తున్నాను. నాకేం ఫలితం వస్తుంది? మరి నాకు భౌతికంగా ఏమన్నా సుఖం కలుగుతుందా? అనేది వాళ్ళు ఆలోచించరు. అలాగే వినయంగా ఉంటారు ఎల్లప్పుడూ. అంటే వాళ్ళకి అహంకారం అనేది ఉండదు. నేను గొప్ప భక్తుడను, లేకపోతే నాకంటే వాళ్ళు తక్కువ వాళ్ళను, ఇట్లా వాళ్ళకి అటువంటి ఏమీ ఉండవు. అలాగే వాళ్ళు ఎప్పుడు కూడా భక్తితో ఆరాధిస్తూ ఉంటారు. ఉదాహరణకు మనం ఇక్కడ చూస్తే శ్రీల ప్రభుపాదుల వారు, ఆయన అందరూ అడుగుతారనమాట. అక్కడ అమెరికా వెళ్ళిన కొత్తలో ఆయన ఒకళ్ళు అడిగారంట. ఏంటి మేమందరం కింద ఉన్నామంటే ఒక జర్నలిస్ట్ లాంటి వాళ్ళు. వీళ్ళందరూ కింద ఉన్నారు. మీరేమో ఒక పెద్ద దాని మీద కూర్చుని ఉన్నారు. అంటే మీరేమో గొప్ప, వీళ్ళేమో తక్కువ అని. అప్పుడు ఆయన చెప్తారనమాట. లేదు లేదు. నేను వీళ్ళందరికీ కూడా దాసుణ్ణి. వీళ్ళకి సేవ చేయడానికే ఇక్కడ కూర్చున్నాను. కాబట్టి వీళ్ళు చేసే యొక్క మార్గాన్ని నేను వాళ్ళకి చూపించడానికి ప్రయత్నం చేస్తున్నాను నా వంతుగా. నేను దాసుణ్ణి వీళ్ళందరికీ అని చెప్తారనమాట. అంటే ఎవరైతే భగవంతుని యొక్క భక్తులు ఉన్నారో భగవంతునికి దాసులుగా ఆయన అక్కడ చెప్పడం జరిగింది. కాబట్టి మహాత్ముని యొక్క కార్యకలాపాలు ఎలా ఉంటాయి? ఎల్లప్పుడూ జపిస్తూ ఉంటారు భగవంతుని యొక్క నామాల్ని. దృఢమైన వాగ్దానంతో, విశ్వాసంతో ఉంటారు. ఎప్పుడు కూడా భగవంతునికి ప్రణామాలు అర్పిస్తూ ఉంటారు. ఎల్లప్పుడూ భగవంతుని యొక్క భక్తిలో, ఆయన యొక్క సేవలో లీనమై ఉంటారు. ఇంకా చెప్తున్నారు, నేనే వేడిమిని ప్రసరిస్తాను, నేనే వర్షమును ఆపుతాను, వర్షమును కురిపిస్తాను, నేనే అమరత్వమును మరియు నేనే మృత్యు రూపంలో వస్తాను, నేనే శాశ్వతమైన ఆత్మను, తాత్కాలికమైన పదార్థమును, అంటే భౌతిక పదార్థాన్ని కూడా నేనే అని చెప్తున్నారు. అంటే వర్షం అక్కడ రావాలన్నా ఆ వర్షం ఆగిపోవాలన్నా కూడా అంతా భగవంతుడి నుంచే. అలాగే మృత్యువైన ఆ అమరత్వమైన కూడా ఆయన రూపంలోనే వస్తారు. అదే అందుకే చెప్తారు 11వ అధ్యాయంలో కాలోస్మి అని, ఆయన కాల రూపంలో వస్తారు. అలాగే ఆయన మనలో ఉన్న ఆత్మ, అంటే ఈ దేహంలో ఉన్న ఆత్మ, మనం ఎవరు అంటే భగవంతుని యొక్క అంశలము. అలాగే ఈ భౌతిక పదార్థం కూడా భగవంతుడే. స్వర్గలోకాలను కోరుకుంటూ వేదాధ్యయనం చేసి సోమరసము తాగేవారు పరోక్షంగా నన్నే ఆరాధిస్తారు. పాపాలన్నీ తొలగిపోయి పవిత్రులైన వీరు స్వర్గాధిపతి అయిన ఇంద్రుని పుణ్యలోకానికి వెళతారు మరియు దేవతల విలాసాల భోగాలన్నీ అనుభవిస్తారు. ఇక్కడ మనం చూస్తే ఈ శ్లోకము మనం రోజు చెప్పుకుంటూ ఉన్నాం కదా, పుణ్యలోకానికి అంటే పుణ్యాలు చేసుకుంటే స్వర్గలోకానికి వెళ్ళి మళ్ళీ తిరిగి వస్తారు. ఇట్లా అంటే ఈ శ్లోకం ఏం చెప్తుంది అంటే, ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना
గతాగతం కామ కామ లభంతే. ఈ విధంగా వారు స్వర్గలోకం యొక్క విశాలమైన భోగములు అనుభవించుటచే వారి పుణ్య ఫలము అంతా తరిగిపోయిన తరువాత వారు తిరిగి భూలోకానికి వస్తారు. ఈ విధంగా భోగ వస్తు ప్రాప్తికై వైదిక కర్మకాండలను ఆచరించేవారు భూలోకానికి పదే పదే వచ్చి మళ్ళీ వెళ్ళిపోతుంటారు. అంటే క్షీణే పుణ్యే మధ్యలోకం విశాలం. అంటే ఇక్కడ ఏంటి, మనం మన యొక్క పుణ్యం ఎప్పుడైతే క్షీణిస్తుందో, అంటే మనం కొన్ని పుణ్యకర్మలు చేసుకున్నాం, దానికోసం మనం స్వర్గానికి వెళ్తాం. అక్కడ ఆ పుణ్యం కాస్త తరిగిపోతూ ఉంటుంది, మళ్ళీ మర్త్యలోకానికి రావాలి. మళ్ళీ అలాగే మనం ఏదో పాపాలు చేసి ఉంటాం, మళ్ళీ ఆ ఆ నరకం అనేది అనుభవించాలి, మళ్ళీ ఈ మర్త్యలోకానికి రావాలి. ఇట్లా మనం ఏం చేసినా కూడా వాటికి సంబంధించిన వాటన్నిటిని అనుభవించి మళ్ళీ ఇక్కడికి రావాల్సిందే. కాబట్టి ఎవరైతే భక్తిపూర్వకంగా భగవంతుణ్ణి కాకుండా మంచి పనులు చేసుకుందాము, పుణ్యకర్మలు చేసుకుందాం అని అనుకుంటూ ఉంటారో వాళ్ళు స్వర్గలోకాలకు వెళ్తారంటే ఇంద్రలోకానికి వెళ్తారు, మళ్ళీ తిరిగి రావాల్సిందే. ఇక్కడ మనం చూస్తే ఇట్లా చూడండి, ఇక్కడ ఇది ఒకటి ఇచ్చారు కదా, రంగుల రాట్నం అంటారు దీన్ని. ఈ రంగుల రాట్నంలో కూడా మనం పైకి కిందికి తిరుగుతూనే ఉంటామన్నమాట. ఆ పైకి కిందికి తిరుగుతూనే ఉన్నాం. ఒకసారి ఎక్కాము అంటే పైకి కిందికి తిరుగుతూనే ఉంటాము. అలాగే మనకి రోలింగ్ షీల్డ్ అంటే ఒక బహుమతి లాంటిది ఇస్తూ ఉంటారు కదా. అదేంటంటే ఒక సంవత్సరం ఒకళ్ళ దగ్గర, ఇంకొక సంవత్సరం ఇంకొకళ్ళ దగ్గరికి అట్లా తిరుగుతూ ఉంటుంది. అలాగే మనం కూడా ఇటు అటు తిరుగుతూ ఉంటాము. అనన్యాశ్చింతయంతో మాం ఏ జనాః పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. కానీ నా దివ్య రూపమునే స్మరిస్తూ అనన్య భక్తిలో నిమగ్నమై నాయందే మనసు నిలిపిన వారికి లేనిదేదో అది సమకూర్చి పెడతాను, మరియు వారికి ఉన్నదాన్ని రక్షిస్తాను. అంటే ఇక్కడ ఏం చెప్తున్నారు, అనన్యాశ్చింతయంతో మాం, ఎప్పుడు కూడా భగవంతుని యొక్క చింతనలోనే ఉండే వాళ్ళకి, ఏ జన పర్యుపాసతే అటువంటి వాళ్ళకి, తేషాం నిత్యాభియుక్తాన అటువంటి అనన్య భక్తిలో నిమగ్నమై ఉండే వాళ్ళకి యోగక్షేమం వహామి అహం, యోగము క్షేమము అంటే వాళ్ళకి లేనిది ఇస్తాను, వాళ్ళ క్షేమాన్ని కూడా నేనే చూసుకుంటాను, అంటే వాళ్ళని సంరక్షిస్తూ ఉంటాను. ఆ వహామి అహం, నేనే చూసుకుంటాను అని. మరి మనకి ఈ యొక్క అధ్యాయాన్ని కనుక మనం ఒక మాలలాగా, అంటే ఒక సుందరమైన మాలలాగా చూస్తే అందులో ఈ ఒక శ్లోకం అనేది వజ్రం లాంటిదని చెప్తూ ఉంటారు. అంటే ఎప్పుడు కూడా ఆ శుద్ధ భక్తులు నేను వదిలిపెట్టను చెప్తున్నారు. మనం చూస్తాము ప్రహ్లాదుణ్ణి, ఆయన అంత చిన్న వయసులో భగవంతుని యొక్క ఎన్ని కష్టాలు రానివ్వండి, భగవంతుని యొక్క నామాన్ని వదిలిపెట్టలేదు. అలాగే సుధామ అన్ని కష్టాలలో కూడా ఆయన భగవంతుణ్ణి మర్చిపోలేదు. ఆయన ఒక స్నేహితుడని తెలుసు, కానీ నేను ఈ బేదరికం గురించి అతని దగ్గరికి, అంటే భగవంతుడి దగ్గరికి వెళ్ళి అడగాల అని ఆయన ఎప్పుడు అడగరనమాట. అక్కడికి ఆఖరికి భగవంతుని చూడడానికి వెళ్ళినా కూడా, అంటే వాళ్ళ భార్య చెప్పింది కదా అని అక్కడికి వెళ్ళినా కూడా ఆయన చూడడమే ఆయన యొక్క ముఖ్య ఉద్దేశం. కాబట్టి వాళ్ళకేం కావాలో భగవంతుడికి తెలుసు, కాబట్టి ఆయన భగవంతుడు ఆటోమేటిక్గా వాళ్ళకి కావాల్సినవి అవి సమకూరుస్తూనే ఉంటారు. దీనికి ఈ ఎగ్జాంపుల్గా మనం ఒక చిన్న స్టోరీ అనేది చూడొచ్చు. ఏంటి అంటే, యామునాచార్యులు అని ఒక శ్రీ సాంప్రదాయానికి చెందిన ఒక, అంటే రామానుజాచార్యులు ఉన్నారు కదా, వాళ్ళ యొక్క దాంట్లో ఈయన ఒక గురువు అనమాట. అయితే ఈ గురు శిష్య పరంపరలో ఉంటారు. అతను ఒకసారి ఏం చేస్తారంటే ఈ శ్లోకాన్ని ఆ, చదివి దానికి భాష్యం ఇదంతా చూస్తూ ఉంటారనమాట. అయితే అక్కడ ఏమన్నారు, వహామి అహం, నేను వాళ్ళని సంరక్షిస్తాను, వాళ్ళ యోగక్షేమాలు నేను చూసుకుంటాను అని. అయితే ఆయన అనుకుంటారు, సో, ప్రతి ఒక్క దానికి కూడా ఆయనే వస్తారంటారా? సరే చూద్దాము. అయ్యుండదు. ఆ, ఒకవేళ ఆయన యొక్క పార్షదుల్ని, లేకపోతే ఆయన యొక్క భక్తుల్ని, ఎవరో ఒకళ్ళని, ఇప్పుడు ఎలా అయితే ప్రతి ఒక్క దానికి మంత్రి ప్రతి ఒక్క ఇంటికి వెళ్ళిపోడు అనమాట. ఎవరైతే ఉన్నారో ఆయన దగ్గర వాళ్ళని పంపించి అక్కడ వాళ్ళకి కావాల్సిన ఏంటో చూసుకోండి అని పంపించినట్లుగా అట్లా పంపిస్తూ ఉంటారేమో. వాళ్ళకి ఆయన యొక్క భక్తులు ఎవరైతే ఉన్నారో వాళ్ళకి కావాల్సినవి వాళ్ళని చూడమని చెప్పి సమకూర్చి పెట్టమని చెప్పి అట్లా చెప్తూ ఉంటారేమో వేరే వాళ్ళకి అన్నట్లుగా ఆయన అనుకుంటూ ఉంటారు. సరే, సరే ఇది ఎలా రాయాలి అనేది కొంచెం పెండింగ్ పెట్టి ఇప్పుడు మళ్ళీ చూద్దాము అని ఆయన బయటికి వెళ్తారనమాట. బయటికి వెళ్ళిన తర్వాత ఒక ఇద్దరు పిల్లలు వాళ్ళ ఇంటికి వస్తారు. వచ్చి ఆయన యొక్క భార్యతో
చెప్తారు ఆమెను పిలిచి, అమ్మ ఇంట్లో కావాల్సిన సరుకులన్నీ తీసుకొచ్చాము అని. అప్పుడు ఆవిడ అంటారనమాట, ఓకే, మీరు అంటే మా ఆయన పంపించారా అంటే, అవునమ్మా మమ్మల్ని పంపించారు, ఇవి మేము ఎక్కడ పెట్టాలో చెప్పండి అంటే, సరే ఆవిడ ఒక ప్లేస్ చూపిస్తారు, అక్కడ పెట్టమంటారు ఆ సరుకులన్నీ కూడా, ఇంట్లో కావాల్సిన సరుకులన్నీ కూడా అక్కడ పెట్టిన తర్వాత, ఉండండి బాబు, కొంచెం అంటే మజ్జిగ లేకపోతే మంచినీళ్ళు ఇట్లా తాగుదు కానీ చెప్తుందనమాట ఆవిడ. అప్పుడు వాళ్ళు అంటారు, లేదు లేదమ్మా మేము వెళ్ళిపోవాలి అని. ఆవిడకి వాళ్ళని చూస్తే చాలా ముద్దుగా, ఏదో ఒక తన్మయత్వం కలుగుతూ ఉంటుందన్నమాట. ఎంత ముద్దుగా ఉన్నారు వీళ్ళు. సరే కొంచెంసేపు ఉండండి, కూర్చోండి, ఆయన వచ్చిన తర్వాత వెళ్దురు గాని అంటే, లేదు లేదు మేము వెళ్ళాలి. మళ్ళీ ఆయన వస్తే కోప్పడతారు. అసలే మీ మీ వారికి చాలా కోపం ఎక్కువ. ఆల్రెడీ మమ్మల్ని చూడండి ఎలా కొట్టారో వీపు మీద. ఎందుకు అంటే మేము సరిగ్గా చూసుకోవట్లేదంట భక్తుల్ని, అంటే భక్తులని చెప్పరు. సరిగ్గా మా పని మేము చేయట్లేదంట. మేము ఎవరెవరికో అప్పగిస్తున్నామంట. ఇట్లా అంటారనమాట. అని ఇంకా మేము ఇక్కడి నుంచి వెళ్ళిపోవాలి. మళ్ళీ ఆయన వస్తే కొంచెం కోప్పడతారని వాళ్ళు వెళ్ళిపోతారు. తర్వాత కాసేపటికి ఆ యమునాచార్యులు వారు వస్తారు. వచ్చి ఇంట్లోకి వచ్చి రాగానే వాళ్ళ భార్య అంటుందన్నమాట, ఆ పిల్లలు ఎంత ముద్దుగా ఉన్నారు, మీరెందుకు వాళ్ళని కొట్టారు అని. ఆయనకి అర్థం కాదు. నేను ఇప్పుడే కదా వస్తున్నాను, నేను పిల్లల్ని కొట్టడం ఏంటి అని. మీరే కదా ఏదో సరుకులు ఇచ్చి పంపించారు, వాళ్ళు తీసుకొచ్చి ఇక్కడ పెట్టారు. మళ్ళీ చూస్తే వాళ్ళ వీపు మీద దెబ్బలున్నాయి. మీరే కొట్టారంట కదా అని. అప్పుడు ఆయన ఆలోచిస్తారు. ఇంకా ఏం చెప్పారు వాళ్ళు అని. అప్పుడు ఆవిడ అంటుంది, మేము చేయాల్సిన పనులు మేమే చేస్తున్నాము. మేము ఎవరికో అప్పగించి ఖాళీగా ఉండట్లేదు. అంటే మేము ఎవరికో అప్పగించట్లేదు. మా మేము ఏదైతే చెప్పామో మేము అది చేస్తూనే ఉన్నాము. మాకు అప్పగించిన పని అంటే వాళ్ళు వచ్చింది స్వయాన కృష్ణ బలరాములనమాట. అప్పుడు ఆయనకి స్ఫురణకొస్తుంది. ఓహో! నేను ఇది చాలా తప్పుగా కొంచెం అర్థం చేసుకున్నాను. అది కరెక్టు. భగవంతుని భక్తులు, శుద్ధ భక్తులు ఎవరైతే ఉన్నారో, వాళ్ళని కాపాడుకోవడానికి ఆయనే స్వయంగా వస్తారు. వాళ్ళ యొక్క యోగక్షేమాలు ఆయనే జాగ్రత్తగా చూసుకుంటారు అని. అలాగే మనం చూసాము ఇంకా ద్రౌపది, సుధామ, గజేంద్రుడు, ఇట్లా చాలా ఇవన్నీ కూడా భాగవతంలో చాలా చాలా భక్తుల యొక్క కథలనేవి చాలా ఉంటాయన్నమాట. వీళ్ళందరినీ కూడా భగవంతుడు స్వయంగా వచ్చి గజేంద్రుడినైనా, ద్రౌపది దేవినైనా స్వయంగా ఆయనే కాపాడారు కానీ అక్కడ ద్రౌపదికి ఏదో వస్త్రాపహరణం జరుగుతుందని ఆయన ఎవరిని పంపించలేదు. యాంతి దేవవ్రతా దేవాన్ పితॄన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్య యాంతి మద్యాజినోऽపి మాం. దేవతలను పూజించేవారు దేవతల యందు జన్మిస్తారు. పితృదేవతలను ఆరాధించేవారు పితృలోకాలకు వెళ్తారు. భూత ప్రేతములను అర్చించువారు అలాంటి వాటిల్లో పుడతారు. మరియు నా భక్తులు నన్నే చేరుకుంటారు. అంటే ఎవరైతే దేవతలను పూజిస్తూ ఉంటారో, వాళ్ళు వాళ్ళ శ్రద్ధని బట్టి, వాళ్ళు పూజించే వాటిని బట్టి వాళ్ళు అటువంటి వాళ్ళ లోకాల్లో జన్మిస్తూ ఉంటారు. అలాగే పితృదేవతల్ని వాళ్ళు పితృలోకాలకు వెళ్తారు. అలా కాకుండా కొంతమంది తమో గుణంలో ఉంటారనమాట. వాళ్ళు భూత ప్రేతాలని అర్చిస్తూ ఉంటారు. వాళ్ళు కూడా వాళ్ళ యొక్క లోకానికే వెళ్తూ ఉంటారు. అంటే సత్వగుణంలో ఉన్న వాళ్ళేమో దేవతలని పూజిస్తూ ఉంటారు. వాళ్ళు వాళ్ళ లోకానికి వెళ్తూ ఉంటారు. రజోగుణంలో ఉండేవాళ్ళు ఇట్లా యక్షులని, లేకపోతే పితృదేవతలు, లేకపోతే మనుషులకి, ఇటువంటి వాళ్ళకి పూజలు చేస్తూ ఉంటారు. వాళ్ళు అటు వెళ్తూ ఉంటారు. కానీ తమో గుణంలో ఉండేవాళ్ళు ఈ భూత ప్రేతాలకి చేస్తూ ఉంటారు. కానీ వీళ్ళకి అతీతంగా ఎవరైతే ఉన్నారో వాళ్ళు భగవంతుని యొక్క, అంటే వాళ్ళు భగవంతుణ్ణే ఆరాధిస్తూ ఉంటారు. వాళ్ళు భగవంతుణ్ణే చేరుకుంటారు అని చెప్తున్నారు. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మనః. నాకు స్వచ్ఛమైన మనస్సు గల నా భక్తుడు ప్రేమతో భక్తితో ఆకు గాని, పువ్వు గాని, పండు గాని లేదా జలం గాని సమర్పిస్తే దాన్ని నేను సంతోషంగా స్వీకరిస్తాను. అందుకే ఇక్కడ మనం ఈ శ్లోకంలో చూస్తే యోమే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం, రెండు చోట్ల భక్తి భక్తి అని వచ్చిందనమాట. ఆయనతో మనము ఆయనకి భక్తితో ప్రేమతో సమర్పించాలి. అందుకే ఇక్కడ చెప్తున్నారనమాట. అలాగే మనం అవి లేకుండా మనం పంచభక్ష పరమాణాలు పెట్టినా కూడా వాటి వల్ల ప్రయోజనం అనేది, అంటే వాటికి అవంతా కూడా వ్యర్థమే అనమాట. కానీ భక్తితో ఆయనకి, అంటే మనం చేయలేము, చేసేవాళ్ళు ఉంటే, అంటే వాళ్ళ దగ్గర ఉంది దాన్ని సమర్పించగలరు భగవంతుడికి అంటే వాళ్ళు ఏవైనా చేసి ప్రేమతో సమర్పించవచ్చు. కానీ అవి కూడా లేవు, ఏమీ వాళ్ళు సమర్పించలేని వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళు ప్రేమతో భక్తితో ఒక ఆకైన పత్రం అని చెప్తున్నారు. అందుకే ముఖ్యంగా తులసి పత్రాన్ని భగవంతుడికి
సమర్పిస్తూ ఉండాలి. అలాగే మనం చూస్తాము ఆ తులసీదేవి యొక్క మహిమ. మనం రుక్మిణీదేవి ఎప్పుడైతే ఆ తులాభారం సమయంలో ఎంత బంగారం తూచినా, అంటే ఎంత బంగారం ఆ తక్కెడలో వేసినా కూడా భగవంతుడు తోడనమాట. కానీ ఎప్పుడైతే ఆ తులసి దళాన్ని ఒక్క ఒక్క తులసి దళాన్ని అట్లా ప్రేమతో భక్తితో అట్లా ఆ తక్కెడలో పెట్టంగానే భగవంతుడు ఈజీగా తూగిపోతాడనమాట. కాబట్టి ఆయనకి కావాల్సిందేంటి? భక్తి, ప్రేమ ఆయన మీద కలిగి ఉండాలి. ఆయనతో మనం ఆ యొక్క సంబంధంని కలిగి ఉండాలి. అందుకే మనకి 3వ అధ్యాయంలో చూసాం, భగవంతుడికి అర్పించకుండా స్వీకరించామా అంటే అది పాపం భుజించినట్లు అవుతుంది అని. మరి భగవంతుడికి ఎటువంటి వాటిని సమర్పించాలి? పత్రం, పుష్పం, ఫలం, తోయం, వీటితో సంబంధించిన ఏదైనా కూడా మనం భగవంతుడికి ఆ, భోగాన్ని తయారు చేసి మనం భగవంతుడికి నైవేద్యంగా సమర్పించి దాన్ని మళ్ళీ మనం ఉన్న ఆహార పదార్థాన్నిటిలో కలుపుకొని మనం దాన్ని ప్రసాదంగా తీసుకోవాలి. అందుకే మనకి బ్రహ్మ సంహితలో చెప్తారు, అంగాని యస్య సకలేంద్రియ వృత్తి మంతి పశ్యంతి పాంతి కలయంతి చిరం జగంతి ఆనంద చిన్మయ సదుజ్వల విగ్రహస్య గోవిందమాది పురుషం తమహం భజామి. అంటే ఏంటంటే మనం అనుకున్నాం ఇదంతా సమర్పించాను, మరి భగవంతుడు తీసుకుంటాడా, తీసుకున్నాడా, ఇట్లా డౌట్ రావచ్చు అనమాట. భగవంతుడు అన్ని ఇంద్రియాలతో, అంటే ఏ ఒక్క ఇంద్రియంతో అయినా సరే ఏ కర్మైనా, అంటే ఏ పనైనా కూడా ఆయన చేయగలడు. మనం ఉన్నాము అంటే కంటితో కేవలం చూడగలం, కానీ ఆయన కంటితోనే ఆ యొక్క నైవేద్యాన్ని స్వీకరించగలరు. స్వీకరించి మళ్ళీ ఆయన యొక్క శేషాన్ని మనకి ఇచ్చారు అంటే అది ప్రసాదం అవుతుంది. ఆయన చెవులతో చూడగలరు. అట్లా అంటే ఏ ఒక్క అంగంతో అయినా ఏ పనైనా కూడా చేయగలరు. అంతేగాని మనలాగా అక్కడ కూర్చోవాలి, దాన్ని తీసుకోవాలి, దాన్ని తినాలి అనేది కాదు. దాని మీద దృష్టి సారించినా కూడా ఆయన స్వీకరించినట్లే. అంతే బ్రహ్మ చెప్తున్నారు, అంగాని యస్య సకలేంద్రియ వృత్తిమంతి. అంగాని ఏ అంగంతో అయినా, సకలేంద్రియ అంటే ఏ ఇంద్రియం చేసే పనినైనా ఒక్క ఇంద్రియంతో ఆయన చేయగలరు. యత్కరోషి యదశ్నాసి యజ్జుహోషి దదాసి యత్తపస్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. ఓ కుంతిపుత్రుడా, నీవు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో అగ్నికి ఏది సమర్పించినా, ఏది దానం ఇచ్చినా, మరియు ఏ తపస్సు ఆచరించినా వాటిని నాకు సమర్పించి చేయుము. అంటే మనం తినేది ఏదైనా, మనం తలుచుకునేది ఏదైనా, మనం సమర్పించేది ఏదైనా, ఏం చేసినా కూడా దాన్ని భగవంతుడికి సమర్పించాలి. తర్వాత మనం దాన్ని తీసుకోవాలి. ఎందుకు? దాంట్లో ఏవైనా దోషాలు ఉన్నా కూడా అవన్నీ కూడా దాంట్లో నుంచి వెళ్ళిపోతాయి. అప్పుడు అది మనకి ప్రసాదం లాగా అవుతుంది. అప్పుడు అది అకర్మ అవుతుంది. మనం చేసే కర్మలు కూడా చెప్తున్నారు ఇక్కడ. అందుకే యత్ కరోషి యదస్నాసి యజ్జుహోషి దదాసి యత్ తపస్యసి కౌంతేయ తత్ కురుష్వ మదర్పణం. అంటే ఏం మనం చేసే కర్మ కూడా భగవంతుడికి సమర్పించి. అందుకే నేను మనం చూసాము, తస్మాత్ సర్వేషు కాలేషు మాం అనుస్మర యుధ్యచ అని చెప్పారు. అంటే అవన్నీ కూడా భగవంతుడికి అర్పించి, సర్వం కూడా అంటే అన్ని వేళల, అన్ని సమయాల్లో, అన్ని కర్మలు భగవంతుడికి అర్పిస్తూ మనం కర్మం చేయాలి అని చెప్తున్నారు. సమోహం సర్వభూతేషు నమే ద్వేషోస్తి న ప్రియ ఏ భజంతి తు మాం భక్త్యా మైతే తేషు చాప్యహం. భగవంతుడు పక్షపాత అని ఎవరికైనా డౌట్ రావచ్చు. అందుకే ఇక్కడ భగవంతుడే చెప్తున్నారు స్వయంగా, నేను ఎవరి పట్ల పక్షపాతం కానీ లేదా విరోధ భావంతో కానీ ఉండను. సర్వ ప్రాణుల యందు సమత్వ బుద్ధితో ఉంటాను. కానీ ప్రేమతో నన్ను ఆరాధించే భక్తులు నా యందే నివసిస్తారు, మరియు నేను వారి యందు నివసిస్తాను. ఏ భజంతి తుమాం భక్త్యా. అంటే అందుకే ఇక్కడ తు అంటే కానీ, అంటే నేను అందరి పట్ల సమానంగానే ఉన్నాను. ఇప్పుడు వర్షం ఉంది, అన్ని చోట్ల కురుస్తుంది. అవసరం లేని చోట కురుస్తుంది, అవసరం ఉన్న చోట కురుస్తుంది. దాన్ని ఎవరైతే అవసరానికి యూజ్ చేసుకుంటారో వాళ్ళకి అది యూజ్ అవుతూ ఉంటుంది. కొండలపైన కురుస్తుంది, చెట్లపైన కురుస్తుంది, ఎక్కడంటే అక్కడ కురుస్తూనే ఉంటుంది. అలాగే భగవంతుని యొక్క దయ అందరి మీద ఉంటుంది. కానీ దాన్ని ఎవరైతే తీసుకుంటారో వాళ్ళు దానిని ఉపయోగించగలుగుతారు. దాన్ని తీసుకోలేని వాళ్ళు దాన్ని వ్యర్థం చేసుకుంటారనమాట. ఇదే ఇక్కడ చెప్తున్నారు. ఎవరైతే దాన్ని తీసుకున్నారో వాళ్ళు భగవంతునికి చాలా ప్రియమైన వారు. నేను వాళ్ళ దగ్గర ఉంటూ ఉంటాను. వాళ్ళు కూడా ఎల్లప్పుడూ నా దగ్గరే ఉంటారు. ఎందుకంటే వాళ్ళు భగవంతుని విడిచిపెట్టరు కాబట్టి. క్షిప్రం భవతి ధర్మాత్మా శశ్వచ్ఛాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. మనకి ఈ దుఃఖాల నుంచి కానీ, కష్టాల నుంచి కానీ స్వేచ్ఛ అనేది ఎలా వస్తుంది?
త్వరితగతిన వారు ధర్మాత్ములుగా అవుతారు మరియు శాశ్వతమైన శాంతిని పొందుతారు. ఓ కుంతి పుత్రుడా, నా భక్తుడు అంటే ఇక్కడ నా యొక్క భక్తుడు ఎవరైతే ఉన్నాడో అతను ఎన్నటికీ నష్టమునకు గురికాడు అని ధైర్యంగా ప్రకటించుము. అంటే మనం చాలా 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 పాపాలు చేసి ఉండొచ్చు, చాలా చాలా చేయకూడని పనులు ఏవైనా చేసి ఉండొచ్చు. కానీ ఎప్పుడైతే భగవంతుని భక్తిలోకి కనుక మనం రాగలిగామో అప్పుడు వాళ్ళు నష్టానికి గురి అవ్వరు, వాళ్ళు ధర్మాత్ములుగా అవుతారు, శాశ్వతమైన శాంతిని కూడా పొందుతారు అని ఇక్కడ చెప్తున్నారు. అంటే ఈ యొక్క మ్, వాళ్ళు చెడిపోయి అంటే నష్టము అంటే వాళ్ళు మళ్ళీ చెడిపోరు. ఎందుకు? నిజమైన మార్గాన్ని తెలుసుకున్నారు. ఈ భక్తులకి ఎప్పుడైతే మనము రాగలిగామో దాన్ని ఆ, వచ్చిన తర్వాత మనము ఆ పాపమైన కర్మలు కానీ లేకపోతే వాటిని తప్పులు అనేవి కానీ చేయకుండా ఉంటూ ఉంటే మనం ధర్మాన్ని గట్టిగా పట్టుకోగలిగితే అప్పుడు ఆ యొక్క శాశ్వతమైన శాంతిని మనం పొందుతాము. అలాగే భగవంతుడే చెప్తున్నారు. ఎందుకు? మళ్ళీ అర్జునుడిని చెప్పమంటూ చెప్తున్నారు. ధైర్యంగా ప్రకటించు, నా భక్తులు నష్టానికి గాని గురి అవ్వరు అని. ఎందుకు? ఒకవేళ భగవంతుడు చెప్తే మాట ఇచ్చారు, తప్పారు అన్నట్లుగా మనం అనుకుంటూ ఉంటాం. ఇప్పుడు ఎప్పుడైతే అర్జునుడికి చెప్పారో నేను ఆయుధం పట్టను అని యుద్ధం చేసేటప్పుడు, కానీ భీష్ముడు ఎప్పుడైతే ఆ అర్జునుడి మీదకి రథచక్రం పట్టుకుని వస్తున్నారో అప్పుడు ఆయన యొక్క మాటను కూడా పట్టించుకోలేదు. భక్తుడికి అంటే అర్జునుడికి ఎప్పుడైతే కష్టం అనేది కలుగుతూ ఉందో వెంటనే భీష్ముని వారికి మీదకి వెళ్ళిపోయారనమాట. అంటే ఆయన ఇదంతా ఎవరైనా ఆ, చూసుకుని అంటే ఇదంతా తెలుసుకుని అనుకుంటారేమో ఒకవేళ భగవంతుడు మాట ఇస్తే తప్పుతాడని. కానీ భక్తుడు అనేవాడు మాట ఇస్తే తప్పడు అని మనకి ఎగ్జాంపుల్ మనం చూస్తాం ఇక్కడ. ఇక్కడ ప్రహ్లాదం చూడండి. ఎప్పుడైతే హిరణ్యకశిపుడు ఎక్కడున్నాడు నీ శ్రీహరి, చూపించు నాకు, అక్కడున్నాడా ఇక్కడున్నాడా అని అడుగుతుంటే చెప్తారు, ఎక్కడ నువ్వు ఎందెందు వెతికి చూసినా అందందే కలడు అని చెప్తారు ప్రహ్లాదుడు. మరి అటువంటప్పుడు ఈ స్తంభంలో ఉన్నాడా, ఈ రాతి స్తంభంలో ఉన్నాడా అంటే అన్నిట్లో అంటే ఆ రాతి స్తంభంలోనూ ఉన్నాడు, నీలోనూ ఉన్నాడు, నాలోనూ ఉన్నాడు అని చెప్తారనమాట. అప్పుడు హిరణ్యకశిపుడు వెంటనే ఆ యొక్క స్తంభాన్ని పగలగొట్టడం అంటే భగవంతుడు ఎదురు చూస్తూ ఉంటాడంట. ప్రహ్లాదుడు ఆ, ఎక్కడ ఉన్నాడు అని చెప్తే అక్కడి నుంచి రావడానికి అంటే ఆయన ఎక్కడ ఉన్నాడని చెప్తాడని ఎదురు చూస్తూ ఉంటారంట అక్కడి నుంచి బయటకు రావడానికి. ఎప్పుడైతే ఆ స్తంభంలో కూడా ఉన్నాడు నా శ్రీహరి అని చెప్పినప్పుడు ఆ, నరసింహస్వామి అందులో నుంచి బయటికి వస్తారనమాట. కాబట్టి భక్తుడు చెప్తే అది కంపల్సరిగా ఆయన చేసి తీరుతారు అనేది మనకి ఇక్కడ నిదర్శనం. అందుకే మనకి అన్నమాచార్యులు చెప్తూ ఉంటారు, ఏ పురాణమున ఎంత వెతికినా శ్రీపతి దాసుడు చెడడు ఎన్నడికి. అంటే మనం ఎన్ని పురాణాలు తిరగేసినా ఎక్కడ చూసినా కూడా శ్రీపతి దాసుడు అంటే ఆ యొక్క లక్ష్మీదేవి యొక్క పతి ఎవరున్నారో ఆ భగవంతుని యొక్క దాసుడు ఎక్కడ కూడా చెడిపోయినట్లుగా ఉండదు అని. కాబట్టి అటువంటి వారికి నష్టం అనేది కలగదు. ఎవరికి? భగవంతునికి శరణాగతి పొందిన వాళ్ళకి. మాం హి పార్థవ్యపాశ్రిత్య ఏపి స్యుఃపాపయోనయః స్త్రియో వైశ్యాస్తథా శూద్రాः తేపి యాంతి పరాం గతిం. ఓ పృథాతనయ, నన్ను ఆశ్రయించిన వాళ్ళు ఎవరైనా సరే పాపజన్ములు కానీ, స్త్రీలు కానీ, వైశ్యులు కానీ, శూద్రులు కానీ పరమశాంతిని పొందుతారు. అంటే మనకు డౌట్ రావచ్చు, అంటే నిజమైన భక్తులు మరి వాళ్ళు మేమంత శుద్ధ భక్తులం కాదు, మరి మాకు ఆ అవకాశం లేదా అంటే ఇక్కడ చెప్తున్నారు. వాళ్ళు ఇంతకుముందు ఎన్నెన్నో పాపాలు చేసి ఉండొచ్చు, పాప జన్మలు తీసుకుని ఉండొచ్చు, అలాగే స్త్రీలు అయి ఉండొచ్చు, అంటే కొన్ని కొన్ని పాపాలు చేసే వాళ్ళు అయి ఉండొచ్చు, వైశ్యులు కానీ శూద్రులు కానీ. ఎందుకు మనకి అనుకుంటూ ఉంటాం అంటే క్షత్రులే గొప్పవాళ్ళ, బ్రాహ్మణులే గొప్పవాళ్ళ, ఇట్లా మనకి కొన్ని కొన్ని ప్రాబ్లమ్స్ అని మనం బయట చూస్తూ ఉంటాం అనమాట. కానీ ఇక్కడ ఏం చెప్తున్నారు? ఎవరైనా సరే అంటే వాళ్ళ యొక్క జన్మ, జాతి, కులము, లింగ భేదం లేకుండా సమాజం అసహించుకునే వారైనా కూడా కొంతమందిని సమాజం అసహించుకుంటూ ఉంటుంది. ఎందుకు? వాళ్ళు కొన్ని తప్పు పనులు అనేవి చేస్తూ ఉంటారు. వాటి వల్ల ఆ సమాజంలో వాళ్ళు అంత ప్రశాంతంగా తిరగలేరు. ఎందుకు? వాళ్ళు చేసేది ఆ తప్పనంతా కూడా అందరికీ తెలిసిపోయి ఉంటుంది. వాళ్ళు వీళ్ళని చులకనగా చూడడం ఇట్లా చేస్తూ ఉంటారు. కానీ అటువంటి వాళ్ళు కూడా భగవంతుని కనుక శరణ పొందితే వాళ్ళంతా పరమపదాన్ని పొందుతారు. మనం ఆల్రెడీ చూసాం ఈ హరిదాస్ ఠాకూర్. ఆయన ఒక మహమ్మదీయుడు. ఆయనని 21 మార్కెట్ ప్లేస్‌లలో ఆ ముస్లిమ్స్ వాళ్ళు కొంచెం హింసిస్తారు, కొడతారనమాట. కానీ ఆయన భగవంతుని యొక్క నామాన్ని వదిలిపెట్టకుండా ఇప్పుడు కూడా
కనీసం రోజులో 2 గంటలు కూడా నిద్రపోక ఆయన ఆ జపాన్ని, భగవంతుడి నామాన్ని జపిస్తూ ఉండేవాళ్ళు. కాబట్టి ఆఖరికి వాళ్ళు ఎంత చేసినా వినట్లేదని ఒక వేశ్యని పంపించడము. ఆ వేశ్య ఈయనని లొంగదీసుకోవాలని చూస్తే ఆయన సమయం లేదు అంటూ ఆ కాలాతీతం చేస్తూ ఉండడం. దానివల్ల ఆవిడ కూడా ఆ నామాన్ని నాకు చెప్పండి నేను జపిస్తాను అని భగవంతుని యొక్క నామాన్ని అడిగి తెలుసుకుని ఆవిడ జపించడము. ఒక వేశ్య అయినా కూడా ఆవిడ ఆ నామాన్ని జపించి ఆయనలాగా అంటే అంత రోజు కూడా అలాగే శుద్ధంగా ఆ భగవంతుని నామాన్ని జపిస్తూ ఆవిడ కూడా ఆ యొక్క పరమపదాన్ని పొందగలిగింది అని చెప్తారు. అందుకే ఆయన్ని నామాచార్య అంటారు. అంటే నామాన్ని చాలా గట్టిగా పట్టుకొని ఆచరించి చూపించిన వాళ్ళనమాట. కాబట్టి ఈ యొక్క అత్యుత్తమ సారం ఏంటి అనేది ఇక్కడ చెప్తున్నారు. ఇది చాలా ఇంపార్టెంట్ శ్లోకం. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. నీ మనస్సును ఎల్లప్పుడూ నన్నే స్మరించడంలో నిమగ్నము చేయుము. నా పట్ల భక్తితో ఉండుము. నన్ను ఆరాధించుము మరియు నాకు ప్రణామములు అర్పించుము. పూర్తిగా నాయందే లగ్నం చెంది పిదప నువ్వు తప్పకుండా నన్ను చేరుకుంటావు. ఇక్కడ మన్మనాభవ మద్భక్తో, ఎల్లప్పుడూ కూడా నన్ను నా మీద భక్తితో ఉండు, నా పట్ల భక్తితో ఉండు, నన్ను పూజిస్తూ ఉండు. మధ్యాజీమా నమస్కురు, నాకు నమస్కారాలు పెట్టుకుంటూ ఉండు. మామే వైశ్యసి యుక్తవైవం, నన్ను అప్పుడు నువ్వు చేరుకుంటావు. ఎలా? ఆత్మానం మత్పరాయణ, ఆత్మలో ఎల్లప్పుడూ కూడా నన్నే పరాయణ, అంటే పరాయణ చేయడం అంటే నన్నే నువ్వు నా గురించి ఆలోచిస్తూ నన్నే తలుచుకుంటూ ఉండడం వల్ల. కాబట్టి ఇది చాలా భగవంతుడే మనకి అభయం ఇస్తున్నారనమాట. కాబట్టి మనం కూడా ఎల్లప్పుడూ కూడా భగవంతుని యొక్క ఆ ఆ యొక్క లీలను అంటే ఆయన యొక్క నామం తీసుకోవడం, ఆయన్నే పూజిస్తూ ఉండడం, ఆయన నమస్కరిస్తూ ఉండడం, ఇట్లా ఇటువంటివన్నీ కూడా మనం కూడా చేస్తూ ఉండొచ్చు. ఉదాహరణకు మనం ఎవరైనా ప్రేమిస్తున్నామంటే వాళ్ళు కూడా మన నుంచి ప్రేమ కోరుకుంటారు. కాబట్టి భగవంతుడు మనల్ని ప్రేమిస్తున్నారు, మన నుంచి ఆయన అడిగేది కూడా ప్రేమ అన్నమాట. ఆ ప్రేమని ఆయనకి ఇస్తే చాలు. అంతేగాని నేను భగవంతుడి యొక్క దాంట్లో ఉండాలి, లేకపోతే ఇంత అంటే గొప్పగా నేను అది చేయాలి, ఇది చేయాలి అనేవి ఎన్ని కాదు. ప్రేమ ప్రేమ అనేది మనం ఇవ్వాలి. అందుకే మనకి మొత్తం ఈ అధ్యాయంలో మనం చూస్తున్నాము, అసూయ వద్దు అని చెప్పారు మొదట్లో, వినయంగా ఉండాలని చెప్పారు. అట్లాగే అన్నిటికంటే ఉత్తమమైనది భక్తి యోగము. భగవానునికి శరణాగతి చేసేవాళ్ళు మహాత్ములు అని చెప్తున్నారు. అలాగే కృష్ణుడిని ప్రేమతో భక్తితో ఏదైనా అంటే పత్రం, పుష్పం, ఫలంతో ఏదైనా ఇచ్చినా కూడా ఆయన ఖచ్చితంగా దానిని స్వీకరిస్తానని చెప్పారు. అలాగే భగవంతుడు ఎవరినైనా క్షమిస్తాడు. నాది ఇది నేను చేసిన పాపాలన్నీ, నేను అన్ని పాపాలు చేశాను, వాటిని ఇంకా నేను నీ యొక్క శరణాగతి పొందుతాను, నేను నీ యొక్క భక్తిలో ఉంటానని అంటే ఆయన అందరికీ కూడా అవకాశం ఇస్తారు. ఎప్పుడైతే మనం అంటే మనం క్షమాపణలు ఎప్పుడైతే కోరుకుంటూ ఉంటామో, మనం ఆయన శరణాగతి అంటే ఆయనని ఎప్పుడైతే మనం వేడుకుంటామో ఆయన మనకి అంటే క్షమించేస్తారనమాట. ఈజీగా క్షమించేస్తూ ఉంటారు. ఇంకెప్పుడు కూడా మనం అలా చేయకూడదు. అంటే అటువంటి పాపాలు అనేవి చేయకుండా ఉండడానికి ప్రయత్నం చేస్తూ ఉండాలి. అలాగే మనం ఈరోజు అధ్యాయం చూసాము, గుహ్యాత్, నేను శరీరం కాదు ఆత్మని. గుహ్యతరం, నేను ఆత్మని, అలాగే నాకు పరమాత్మకి సంబంధం ఉంది. నేను ఆ పరమాత్మని చేరుకోవాలి. అలాగే ఆ చేరుకోవడానికి గుహ్య తమం అంటే ఇది అత్యంత రహస్యమైనది. నేను భగవంతునితో ప్రేమతో భక్తితో సేవ చేయగలిగితే నేను ఆయన్ని చేరుకోవచ్చు. కాబట్టి దాన్ని నేను చేస్తాను అని మనం చెప్పుకోవడం అనమాట. కాబట్టి భగవంతుని పట్ల మనం ప్రేమని భక్తిని కలిగి ఉండాలి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. అందరూ కూడా అన్మ్యూట్ చేసుకుని ఈ మహామంత్రాన్ని చెప్పచ్చు. మీరందరూ కూడా హరే కృష్ణ హరే కృష్ణ హరే
कृष्ण हरे कृष्ण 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 हरे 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 राम हरे हरे राम राम हरे राम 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 हरे राम हरे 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 कृष्ण हरे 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 कृष्ण हरे हरे कृष्ण कृष्ण हरे कृष्ण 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 हरे राम हरे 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 राम हरे राम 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 हरे हरे राम हरे राम राम हरे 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 कृष्ण हरे कृष्ण कृष्ण राम हरे कृष्ण राम हरे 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 राम राम हरे राम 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 हरे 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 कृष्ण कृष्ण हरे कृष्ण हरे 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 राम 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 हरे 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 कृष्ण हरे कृष्ण हरे कृष्ण हरे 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 ధన్యవాదాలు. ఈరోజు మనం 9వ అధ్యాయము పూర్తి చేసుకున్నాము. రేపు 10వ అధ్యాయము భగవంతుని యొక్క విభూతులు మనం 7వ అధ్యాయంలో కొన్ని చూసాము. కానీ ఈ 10వ అధ్యాయంలో ఇంకా చాలా గొప్పగా వాటిని వివరిస్తారు. అది రేపు 10వ అధ్యాయంలో మనం చూడొచ్చు. అందరికీ ధన్యవాదాలు అటెండ్ అయినందుకు. రేపు కూడా 10వ అధ్యాయం ఎవరు కూడా మిస్ అవ్వకుండా అటెండ్ అవ్వండి. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ వృందకి జై. राधास ठाकुर की जय. भगवत गीता भागवत ग्रंथार की जय. शिव प्रपात की जय. हरे कृष्ण महामंत्र